감기가 뭐야? 바이러스가 안에 들어오는 거야. 네네. 몸에 맞지 않는 게 호흡기로 들어가서 네. 문제를 일으키는 게 감기잖아. 네네. 그러면 감기를 했을 때 독이 어디에 있어? 공기가 통하는 통로에 있으니까 어떻게 돼? 몸에서는 어떤 반응이 일어날까? 저항을 하고 네네. 염증이 일어나고 네. 그 다음에 어떻게 돼? 그걸 뱉으려고 하는 행동이 있어야지. 네네. 안에 쏙 들어갔는데 소변으로 빼는 게 좋아? 아니면 입으로 빼는 게 호흡기로 좋아? 들어갔으니까. 그럼 입으로 빼는 게 제일 그래서 좋은 기침 거야. 편한데요? 그래서 기침을 하는 거지. 기침은 되게 좋은 거 살려고 하는 아주 일반적인 방어 기전이거든. 그걸 못하게 하면 안 돼. 그럼 참는 게 좋은 게 아니네요? 그냥 그렇지, 이건 기침은 잘하게